นี่ยลานซอเขียวมาลอยดักสไลต์เขียวมาลอยดักกอลานซอนั่งดักกอสำหรับยืนตึกปลาลอยขังกองโต๊ะขังมุกอ่ะปูกลายนี้ยืนกันเรียนกอดีเนี่ยยืนมีแต่สบู่ปูจะเลยยืนกอตราเดินไปขนมบ้านในประเทศไงที่บุญนี่คืออดอมธนนาภิบาลในกระดาษภิบาลไฮโปสัตบาลเจาะดักนองบัญชีตัวดอกกองกำลังกระจายอยู่บนชนดำใบรีบจอมจมวยหนึ่งบาสระปูบ่าได้เชื่อมน้อยบาสมได้อยากแก้มหาสนาประเดี๋ยวจูฮุนไซน์มาลอยจูนบัญชีปอร์ตกรองโปสัตกระจายสลบอันเบียงหายหนึ่งทางสลบการบ่าไอ้ติดตังนี่คือในผู้ทัศน์ตาบาตอดไข่ปูสับแต่มาดองบาตเนื้อไปทางมุกควางก้อหรือไอ้บานกำลังมายืนโชว์ไอ้เตียงกองกำลังควางก้อเลยบนควางก้อเลือกได้ไอ้ยุบไปชนบานโชว์รวมบาจิจารันมองปองบานซ้อทางกรมดับจูนอ่ะបាទ ไว้ដែល បងប្អូន យើង ឃើញ នេះ គឺ ជា ត្រូវ ពូច ដែល ជា អំណោយ របស់ សម្ដេច អគ្គមហាសេនាបតី លោក ជូហ៊ុន សែន បាទ នាយករដ្ឋមន្ត្រី នៃ កម្ពុជា ដើម្បី ផ្ដល់ ជូន ដល់ បងប្អូន ដែល រង ផល ប៉ះ ពាល់ ដោយសារ តែ ទឹក ចំនួន កន្លង ទៅ បងប្អូន បាទ មក បើក មក ចូល មក មុខ មក នោះ ឡាន មួយ សល់ មួយ កណាត់ ទៅ លោក ស្រង នេះ តែ លោកការឲ្យឡានឲ្យឡានមួយនេះតែបាទកម្មុកគឺអាដាមអាបាក់ខេតកំពុងនេះឡានមួយជំនុំបាទតលកម្លាំងយើងបញ្ជាឲ្យចេញទៅហើយឲ្យឡាននេះឡាននៅខាងក្រោយដែលស្រូវច្រើននេះឲ្យរុញឡើងមកមុខមកហើយបើខ្វាំងក៏យើងឲ្យមជ្ឈបាយបញ្ជូនចេញពីឃ្លាំងហើយបងប្អូនបានឃើញទិដ្ឋភាពនេះគឺនៅស្តាតបាល់ទាត់ខេត្តពោធិ៍សាត់ផ្ទាល់តែម្ដងដែលក្រុមការដឹកនាំពីអាដាមអភិបាលខេត្តពោធិ៍សាត់បាល់ផ្ទាល់តែម្ដងបាទនៅក្នុងការរៀបចំបាទទីតាំងក៏ដូចជាទីកន្លែងដើម្បីរៀបចំពិធីបាទផ្ដល់នៅពូជស្រូវផ្ដល់ជូនដល់ប្រជាពលរដ្ឋដែលរងគ្រោះទឹកចំនួនក្នុងខេត្តពោធិ៍សាត់មានស្រុកដៀងបាទក្រុមពោធិ៍សាត់ក៏ដូចជាខាងស្រុកបកាននៅអូតប៉ាងមួយទីតាំងទៀតបាទមួយទីតាំងនេះគឺនៅក្នុងបាទបរិវេណតាមគុំនេះតាមបាទខេត្តបាទដឹកនាំដោយអាដាមអភិបាលខេត្តចំតលដើម្បីអ្នកដែលកាន់ជាប់ជាមួយនឹងស្រូវពូជបាទហើយចេញកយើងមួយចំនួនឥឡូវមើលនៅលើរថយន្តទាំងអស់នេះមានកដែរឬក៏បើមានតែស្រូវពូជអោកន្លែងនេះមានកអង្គដាក់អង្គដាក់អង្គឲ្យឡើងទៅខាងមុខខាងមុខសបោស្រាច់បាទហើយទីតាំងនេះគឺទីតាំងនៅស្តាតបាទបាទនៅបែកត្រូវពូជពលចំនួន 10,000 ជាងគ្រួសារបងប្អូននៅក្នុងស្តាតនេះផ្ដោតហើយនៅខាងអូតប៉ោង 75,000 គ្រួសារផងដែរបាទហើយឡានដែលនៅកន្លះឡើងមកចំចំណុចផ្ចិតកដាលខាងមុខមកចំផ្ចិតកដាលខាងមុខមកដើម្បីតបពុកត្រៀមលើកស្រូវចោលស្រូវពូជចោលនោះហើយឡានមួយនេះចេញផុតមកចេញទៅក្រៅផុតមកដែរផ្នែកខាងយាមខ្លងទ្វារបើសិនជាឡានមិនទាន់ចេញផុតកុំឲ្យឡានខាងខាខាងក្រៅចូលមកប្រញាប់ពេកស្ទះចរាចរណ៍ខាងក្រៅនោះឲ្យជួយមើល caption ខាងលើខ្ញុំសេខាងលើចំនួនគ្រួសារបងប្អូនបាទហើយគឺមានក្នុងការផ្ដល់ជូនជាអំណោយរបស់សម្ដេចបាទអគ្គមហាសេនាបតីតេជោហ៊ុនសែនដើម្បីដល់ដល់ជូនថ្ងៃទី7អស់មកម្ដងខែនេះហើយបងប្អូនបាទបានលឿនទៀងនឹងតិចមើលនេះហើយឃើញថាមានការចូលរួមពីកងកម្លាំងបាទអន្តរាគមន៍លេខ14ហើយមានការចូលរួមពីកងទ័ពពិសេសមានការចូលរួមពីយុវជនផងដែរបាទហើយរយៈពេលគឺពី3ថ្ងៃជាប់ជាប់គ្នាបាទពី3ថ្ងៃជាប់ជាប់គ្នារហូតដល់នៅក្នុងការចូលរួមបាទនៅក្នុងការឡានទៅមុខចាស់ឡានទៅមុខចាស់យកជាមួយនឹងបាទ
สระปุ๋ยนี่เรียบช่ำตกพระราชูนดอลประชีพประรอดบอมโอนบ่าบ่าให้ไอ้ดอมก็บานจมไหลไปจวบนี่บ่าไอ้รุ่งคือกิดตั้งปีตักจมนนมารอปีนี่ให้จับดาวนึกน้องกาปลอสเบียงบ่าจูนไปเชียร์ปรอดพองอะไรในชาปดามดอลสระปูบ่าดอลไปเชียร์ปรอดไทม์ทิพย์พองได้บองโฟนบ่าไอ้ดอมเจย์ไลน์ไงนะไลน์เอ้ยไลน์มาไลน์เมโทรติดไลน์ไอ้ดอมเจย์ไลน์มาไลน์เมโทรไลน์ยมติดมาไลน์ไอ้จังเกินท่าไอ้ดอมจมนายไปเรื่องคือฉลาดมาคอยได้บองโฟนบ่าហើយអ្វីដែលគិតគូរពីរាជរដ្ឋាភិបាលកម្ពុជាគឺពិសេសក្នុងការដល់នៅស្បៀងក៏ដូចជាបាទស្រូវពូជដល់បងប្អូនប្រជាពលរដ្ឋបាទអ្នកដែលគាត់រងអផលប៉ះពាល់ដោយសារតែទឹកជំនន់ផងដែរបងប្អូនបាទហើយដូចឃើញថាមានកងទ័ពច្រើនតែគាត់បានចូលរួមទាំងកម្លាំងយុវជនហើយស្រូវពូជបងប្អូនបាទបាទនេះបងប្អូនយើងបានឃើញហើយការចូលរួមពីកងកម្លាំងបាទកងទ័ពរបស់យើងហើយការចូលរួមពីកម្លាំងយុវជនបាទជាច្រើនអ្នកហើយមិនមែនតិចឡានទេបងប្អូនព្រោះជាង 10,000 គ្រួសារបាទហើយឡាននៅបន្តកតុយចូលមករហូតបងប្អូនបាទហើយក្រោមការដឹកនាំផ្ទាល់ពីអាដាមអភិបាលខេត្តផ្ទាល់តែម្ដងបងប្អូនបាទនេះគឺខាងយុវជនរបស់យើងមេក្មេងដែលគាត់បានចូលរួមបាទហើយខាងសិស្សសាលាតូចតូចគឺពួកគាត់រៀបទឹកបាទយុវចូលរួមប្រមូលទឹកប្រមូលឲ្យដូចគ្នាបងប្អូនបាទនឹងហើយកាន់ទឹកឲ្យពុះពុះផ្សាហើយនឹងរើសសបដបតែប៉ុណ្្នឹងបានហើយព្រោះមើលទៅអ៊ំមើលទៅកូនឯងមិនគ្រប់កម្លាំងទេអត់គ្រប់កម្លាំងទេកូនណាបើកូនឯងមិនគ្រប់កម្លាំងកូនឯងយកទឹកកាន់អាប់ពុះពុះផ្សាហើយនឹងរើសសបដបតែប៉ុណ្្នឹងបានបាទកុំលើកអង្គកុំឲ្យបាក់កម្លាំងណាកូនណាណាកូនទូទូទូណាណាគាត់ចូលរួមទូកទេកូនណាកុំជួយលើកអង្គអីកូនណាត់នងគ្នាយកទឹកពីកឡាក់អ៊ីងផាសេយកជូនពូពូដាក់ណាពូពូកងតបហើយនឹងរើសសបដបទឹកវិញតាតាកូនតាកូនតាតំមកទៅដៃគ្នាឯងកម្លាំងមិនគ្រប់ទេតាបាទហើយកម្លាំងជួនមេមេនឹងគាត់ការផ្ទុកគុំលើកទឹកសុតបាទហើយដាក់ទឹកសុតស្រាលស្រាលកុំឲ្យធ្ងន់បាទហើយឲ្យពួកគាត់បានចូលរួមបាទជាមួយនឹងកងកម្លាំងមិនដែលចូលរួមផ្ដល់ទឹកទេបាទមិនដែលឲ្យពួកគាត់ទៅជួយលើកស្បៀងជួយលើកស្រើពូជទេបាទរបស់យើងខាងអស់ខាងមុខបាទផ្សេងមកកាត់ខាងមុខខ្ញុំសូមឲ្យយើងកនៅផ្សេងខាងមុខនោះតែម្ដងបាទមិនបាញ់ជូនពីជំនាញនេះកុំឲ្យឆ្ងាយផ្នែកជំនាញគល់ពងឲ្យផ្នែកកដាលឲ្យផ្នែកខាងក្រោយអញ្ចឹងបែកខាងមុខនោះគឺខ្ញុំសូមឲ្យយើងកបែកខាងមុខបាទជាមួយនឹងស្រីជាមួយនឹងកបាទអញ្ចឹងកងតបខាងបែកខាងមុខអ្នកបែកខាងមុខគឺយកខាងនោះតម្រង់ទៅឲ្យប្រវាងជូនបាទនេះកងហើយការបែកជូននេះគឺបញ្ជូនឲ្យមកបែកកដាលឲ្យនឹងបែកខាងក្រោយเออพี่โชว์เจยบ่าให้ดึกบ้องโพดยังเคยยังในการโชว์รวมสามกกีที่ยางสกามปีร้านร้านมือพองนั้นร้านนั้นกันกันเยอะใดเรื่องเว้ยกลายนุ่งกลายเวทกาพองประหยัดพองพองคนใดแต่นุ่งประดอยมือซู่ร้านไปขันบกนะไปขันบกนุ่งมือกลายนุ่งกลายเวทกาบอสสมได้ที่นะนั่งก็ประหยัดกันได้เวทพองพองใดแต่นุ่ง
ยังบัดงุนคือตกในขังกลางให้ยิงจูนกำลังยิงกระนาอัดปัญหาบ่านี่คือกำปองเรียบจำในสระปุ่ยบ่าสำหรับตกใจจูนดาวประชีพรอดโรงครูเรซาตัดตึกจำนวนในปุกลาทานบ่าตกขายโกซากรามาทับประเดี๋ยวเพียบดอกปุกปูสำนักยาแก้มหาสนาประเดี๋ยวได้ชูหุ่นไซน์ในยุโรปไทยในประเทศจีนจากกัมพูชีบ่าวโอนบ่าบ่าให้กล่าวมาดักนอมแบบตัวตีไอดอมอภิบาลไทยดังให้มีคณะอภิบาลรองไทยจราจรบาลโจรวมว่าต้องไรบ่เชียกาบอกสาวไปใจกันที่สมองยืนจรอนั่งกูแต่ยืนกูตูดมุดเอาลุยลุยมุนมุยหายตัวจับจรอกระบุยทางกลายมือที่จับแต่ลองมือสาตาบองมือเลื่อนได้ถึงออกสามมือมาสระมือเมื่อสระมือมองกระทะบอมสอดหนึ่งมวยเทียบด้วยกันหนึ่งเลื่อนน่ะมองคนหนึ่งเมื่อน่ะนะจอกกระตุ้นมวยจุดตอนกระตุ้นมาจะเฮียนห้อยจองมาจะเฮียนมุดท้ายจำยืนบ่าไอ้ต้อมจุดนายเป็นนี่คือท่าจวบคนนี้เราโฮได้บ่าลำใบรีบจอมไอ้ต้อนบ่าจมวยเสือปุ้ยปลาจูนเราบอมโอนรองพอปะปอลบอมโอนบ่าขนมปะระเบนนี่คือปะระเบนภูมิจักรชีคังเชิงบ่าสกัดเตะปรีกรองปูสัตว์ในสตาร์บาร์ตอสบางโพกลาทานบาร์ตอกไข่ปูสัตว์ตัวดำร้องบางโพนไอขนมกาชัยเสร็ปูนี่คือดอลบองโพนขนมกรองปูสัตว์บ่ากระโดดชีมีนสกดิ่งไฮมวยเตี้ยนคังนุ่งเชลัยนกโอตะป้องก็มวยตีต่างเตี้ยได้เตะปอลจูนในสระปูนี่ฟองได้ดอลบอมโอมชีโปรอดได้รองพอปะปอลได้สาแต่ตักจำนวนกระลองเตยนึกนงไข่ปูสัตว์ไอ้ใบเด็กสำคัญมีการเชื่อบาชีอาทับประเดี๋ยวปุ่งปูปีสำนักสำนักอยากแก่มหาเสนาประเดี๋ยวได้ชูหุ่นไซน์นิยมอเมริกาในประเทศจีนจากการประชิดตัวแต่มาดองบาดำใบดอจูนในสระปูดอลได้ได้ประชิดโปรอดจอมฟองได้ยังเมื่อมีการมีการนั่งรอจองกระบุ้ยมาจะเฮียงหายกระบุ้ยมาจะเฮียงหายสอบก่อจองหายจองมาเฮียงนิดจอบตายเลยยืมยืมติดบ่าสามเมื่อสารบองเมื่อสารบองสารบองตาบองเอาตูดกระบุ้ยยืมกระบุ้ยตูดมวยหายจองหายหายได้จบแล้วก็จบกระบุ้ยมาจะเฮียงนิดจอบมาโดยประการการการเรียนนักปราชญ์ไปเรียนการคล้ายยืนนันติดบ่าเป็นทางการเรียบจอมนิกรองการดักนอมตัวปีดอมอภิบาลคายพิงตาการเรียนในจำนำเรื่องเชื่อมต่อประตอพอยกมีนการโจรวมสามปีปีกองกับลังบาปีจุบชนจิตราของได้บ่าปักทางรถนุ่งจะมาเดินต่อในลานกระดาลงตะพอนมันมาจากมาเชียวมาจูนในตะวันชายไอ้สระปุ้ยในทางนกในจุดเพียงคือยังปลาปลาไปเชียวไอ้ปีนมาอัศน์ไอ้จำยังจูนตะลักบิงบ่าสมบองโพนช่วยใจหลงเล็กของบองโพนบ่าบ่าเป็นจการโจรวมเจาะการโจรวมปียุบจนจราบ่าต้นต้นทางนี้ทางกายได้ในเรื่องยุบจนกับบ้านต้นต้นนอนเรียนจำบันยองคลิปคลิปเจาะที่กำลังเหมือนกุ๊กห้ามเลือกห้ามนี่เอาไม้พวกคนไหนนอนคลิปเยอะจะกลายเป็นผู้โฮให้ในเรื่องสมองกระป๋องแต่ปั้นนั่นแหละอันนี้ไอ้เธอไอ้เลยนั่นแหละก้อนนั่นแหละต้นต้นกับมากระห้องให้หนึ่งกายอย่าดิบให้หนึ่งเส้นมวยมวยสมาชิกต้นต้นเอาไปช่วยดีกอที่ก็สำหรับตัวบ้านในตัวนี้ให้ต้นต้นนอกในเรื่องสมองอ่ะกาปอลจูนนั่นคือสมาร์สมาร์คณีบองโอนบาสมาร์สมาร์คณีมารอยกันล้นนั่งไฮมีนกอบาสมีนกอนักนกนักมีนกอบาสมีนบาสัมเพียงมือฉุนดวนเตี้ยพองได้บองโอนบาส
บุญสองร้อยกิโลบ่าแล้วเป็นท่าเป็นท่าเมียนวอร์ตเมียนดอกปูปูปีอดอมกุนกิมแล้วนี่อดอมกุนกิมก็บานเชิญดอลตีนี้ก็ได้บ่าบาร์เลกินไทยดอมคุณกินติสรมตรีตัวปตุกปิสกากรรมพิเศษบาร์กรงกรุมฮอนตรายอนุพันธ์ตีมวยบาร์กรุกรงกรุมฮอนตราบอยด้านหน้าบองเฮียเชิงบองอันเดอร์กันไลน์ช่วยปรับโครงการเงี้ยยมติงมากดโจชาร์ตมาสตาร์ทนะบาร์เลยนี่เคยบอตมีเย็นปีอาดอมที่สรมเตรงกุนกิมบ่าจูรูมตรุปนัดมือพองไรบ่าเคยทาขนมกระจับเปตักจุ่มนนนี่ไอ้ดอมติสรมใจคนคิมก่อบานจุ่มนายเปลี่ยบเนยฮอตบานขนมกาโจรวมช่วยสองครัวบาปเชียบรอดขณะตักจุ่มนนมองได้มันทาไข่ปูสามเต๋อโดยเชียตามประคายได้โรงพอปักปอได้สาตักจุ่มนนไทม์เดียดมองได้มองโอนบานสมบัยขนมกาเนี่ยพี่ก็ละเมตตาด่าซอทางเลือดนะไปทางอะไรทางรถโก้มาทางเลือกทางเลือกนะคอมบายแต่ขนาดทำได้สมรีบองค์อ๋อสรุปปุ้ยคือทางเลือกบ้าทางเลือกแล้วเป็นอะไรซ้อบ้าหายส่งเอาตบจนไม่ตัดบ่าเคยท้าอาดอมตัวใบจีเชิงเลือดชื้อก่อดอมบางโจรวมจางสักกรรมของกาโจอ่อนรักกลมแบบตัวดอลเตยกลายแดรงพอปะโปเลยสาตักจำนวนนะบองโปนบ่าดับไว้สิ่งที่ส่งก่อโจรฮัตจอมกับประธานเรียบจับมาส่งตรงเชือกยังมาตรงนี้ผมก็รู้นะลักการกีฬาซาลักการกีฬาซาลมาหรือการเนี่ยยังกระดองกองแต่ว่าถุงมือส่งไอ้ก้องที่มาช่วยโจตามโบนั้นผู้เห็นทางมุกนู้นดับไปถุงมือจะได้ไม่ร้องลุกซันไอ้ส่งสู้สร้างเหตุก่อโจรถุงมือจบคอยมาเทียบสู้ไอ้ตาไปหายไปไปยังเรียกเรียบชูนดอลบองโอนยังได้ให้นักหางสรุปการขนมคุมโอตะปองนั่งก่อจราจรจัดปรามปองครูซาได้ทั้งไอติมฟันนั่งก่อใจชูนโดยเคลียบองโอนบ่า